ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណមន្ត្រីនាំពាក្យក្រសួងហត្ថលេខាអះអាងថាសំណួរដែលតាក់ទងទៅនឹងគម្រោងចាប់ខ្លួនលោកសំស៊ីតាមវិជារបស់លោកហ៊ុនសែនជាការបំបីបំបាក់ជាតិមេធាវីការពារក្តីអតីតនារីការព័ត៌មានអាស៊ីសេរីក្រុមប្រឹងសាទុកសាក្រមស្លាធោដែលបដិសេធបោះលែងកូនក្តីទាំងពីររបស់លោកអញ្ញាធិបតេយ្យខ្មែរនិចិនកាលពីថ្ងៃប្រហោះទី19ខែមេសាបានប្រញាប់បង្ក្រាបបទល្មើសដែលប្រព្រឹត្តដោយជនជាតិចិននៅកម្ពុជាសមាគមគ្រូបង្រៀនកម្ពុជាឯករាជ្យស្នើទៅក្រសួងអប់រំដោះស្រាយបញ្ហាគ្មានសិស្សចូលរៀនរួមនឹងព័ត៌មានមួយចំនួនទៀតបាទជាបន្តទៅទៀតនេះខ្ញុំបាទសនចន្ទថាសូមជូនព័ត៌មានពិស្ដាមន្ត្រីនាំពាក្យក្រសួងហត្ថលេខាលោកខៀវសុភ័ក្របានចាប់ប្រកាសអាស៊ីសេរីថាជាអ្នកដុតមជ្ឈិមមានការបំបីបំបាក់ជាតិនៅគ្រាដែលអ្នករាយការណ៍ព័ត៌មានអាស៊ីសេរីគ្រាន់តែចាប់សំណួរថាតើអាជ្ញាធររបស់លោកមានបានចាត់វិធានការណាមួយតាមចាប់ខ្លួនឬធ្វើបាតុកម្មបានមន្ត្រីជាន់ខ្ពស់បកសង្គ្រោះជាតិគណៈរដ្ឋក្រមមន្ត្រីទាំងនេះកំពុងមានវត្តមាននៅប្រទេសឥណ្ឌូនេស៊ីនិងប្រទេសជប៉ុនដោយតាមអ្វីដែលលោកហ៊ុនសែនធ្លាប់បានព្រមានពីកម្ពុជាតាមចាប់ខ្លួននេះជាច្រើនលើកច្រើនសារនោះប្រតិកម្មរបស់លោកខៀវសុភ័ក្រនេះគឺជាការចំអល់លោកហ៊ុនសែនដែលជាចៅហ្វាយនីរបស់ខ្លួនអ្នកវិភាគនយោបាយមើលឃើញថារបស់លោកហ៊ុនសែនអាចនឹងកំពុងព្យាយាមទប់ស្កាត់ស្ថានភាពនិងកម្ដៅនយោបាយមិនឲ្យធ្លាក់ផុងជ្រៅជាងនេះដើម្បីទុកច្រករកដំណោះស្រាយមួយក្នុងពេលឆាប់ៗនេះលោកមានរិទ្ធរីការព័ត៌មាននេះប្រតិកម្មរបស់លោកខៀវសុភ័ក្របែបនេះគឺជាសារទះកំភ្លៀងមួយយ៉ាងចាស់ដៃទៅចៅហ្វាយនីរបស់លោកគឺលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដែលលោកធ្លាប់ចាត់ទុកសកម្មភាពរបស់ក្រុមមន្ត្រីបកសង្គ្រោះជាតិនៅក្រៅប្រទេសថាជាក្រមភេរវកោឬជាក្រមក្បត់ជាតិដែលមិនអាចអត់ឱនឲ្យបានជាដាច់ខាតហើយដែលត្រូវតែតាមចាប់ខ្លួនឲ្យបានបើហ៊ានធ្វើសកម្មភាពណាមួយនៅក្នុងទឹកដីអាស៊ីនោះអ្នកខ្លះគឺអាអ្នករត់ចោលស្រុកនេះសំពីតសំពីតសំពីតហើយជើញមកសំពីតវាត្រូវក្បាលហូបតែនហើយសំពីតទឹកប៉ះខ្លួនឯងហើយខ្ញុំសូមប្រាំកុំមកអាស៊ីសោះសូមកុំមកក្បែរអាស៊ីបានហើយតាំងខ្លួនធ្វើជាភេរវកោហើយខ្ញុំនឹងតាមយកណៃតរវុតតបាទឥឡូវនេះគេកំពុងប្រកាសខ្លួនជាជាភេរវកោហើយមិនមែនគ្រាន់តែជាអង្គការក្រៅច្បាប់ជាភេរវកោតែម្ដងជាអង្គការភេរវកម្មសូមជឿទៅលោកហ៊ុនសែនគូបញ្ជាក់ដែរថាកម្ពុជាអាចធ្វើកិច្ចសហប្រតិបត្តិការជាមួយបណ្ដាប្រទេសនៅតំបន់អាស៊ីដើម្បីធ្វើការតាមចាប់ខ្លួនមន្ត្រីបកប្រឆាំងបានគ្រប់ពេលវេលាបើហ៊ានឈានជើងជន់ទឹកដីនៃប្រទេសនៅក្នុងតំបន់អាស៊ីអ្នកវិភាគនយោបាយលោកបណ្ឌិតមាននេះមើលឃើញថាការដែលរបបលោកហ៊ុនសែនហាក់នៅស្ងៀមស្ងាត់មិនហ៊ានធ្វើសកម្មភាពតាមចាប់ខ្លួនឬធ្វើបាតុប័ណ្ណក្រុមមន្ត្រីបកប្រឆាំងដែលគ្រាន់តែព្រមានជាការកំឡាបែបនេះទំនងជាការព្យាយាមទប់ស្ថានភាពនិងកម្ដៅនយោបាយមិនឲ្យធ្លាក់ផុងជ្រៅជាងនេះតទៅទៀតដើម្បីទប់ច្រករោគដំណោះស្រាយណាមួយក្នុងពេលវេលាឆាប់ៗនេះជាពិសេសក្រោយពីមានជំនួបរវាងប្រមុខការទូតជប៉ុនជាមួយនឹងលោកហ៊ុនសែនរួចមកដែលកាលនោះប្រទេសជប៉ុននៅតែបានទទូចឲ្យរបបលោកហ៊ុនសែនត្រូវពិចារណាឲ្យមានការបោះឆ្នោតដោយសេរីត្រឹមត្រូវនឹងយុត្តិធម៌នៅពេលខាងមុខនេះលោកបណ្ឌិតមាសនេះលើកឡើងថាទាំងជប៉ុននិងទាំងប្រទេសឥណ្ឌូនេស៊ីដែលសុទ្ធតែជាប្រទេសហត្ថលេខីនៃកិច្ចព្រមព្រៀងសន្តិភាពក្រុងប៉ារីសមិនចង់ធ្វើអ្វីមួយដែលមិនសមហេតុផលឡើយដែលនាំឲ្យបាត់បង់អព្យាក្រឹតភាពរបស់ខ្លួននៅក្នុងការធ្វើការជាអ្នកសម្របសម្រួលនោះឡើយបាទដូចខ្ញុំជម្រាបជូនណាជាងការវាអាចមានអ្វីមួយដែលគណៈបកការអំណាចកំពុងតែពិចារណាដោយសារតែការជួបគ្នាចុងក្រោយរវាងជាមួយនឹងមន្ត្រីការទូតជប៉ុនណាបាទបាទហើយខ្ញុំសង្ឃឹមថាអ្នកនយោបាយទាំងសងខាងនឹងចាប់ផ្ដើមរីស្ត្រេនណាយកខ្ញុំប្រាប់ពីថាដើម្បីទប់ខ្លួនរៀងខ្លួនដើម្បីរកមធ្យោបាយរកច្រកចេញណាមួយនៅក្នុងពេលមិនយូរប្រហែលខាងមុខណាបាទអាស៊ីសេរីបានព្យាយាមសុំការបំភ្លឺពីក្រសួងការបរទេសឥណ្ឌូនេស៊ីថាតើរបបក្រុងភ្នំពេញមានបានធ្វើការស្នើសុំជាផ្លូវការអំពីការធ្វើបាតុប័ណ្ណណាមួយនោះក៏ប៉ុន្តែពុំទទួលបានការឆ្លើយតបណាមួយឡើយអនុប្រធានគណៈបកសង្គ្រោះជាតិលោកអេងឆៃអៀងបញ្ជាក់ប្រាប់អាស៊ីសេរីកាលពីថ្ងៃទី19ខែមេសាថាមន្ត្រីគណៈបកសង្គ្រោះជាតិរួមទាំងលោកសំរងស៊ីផងដែលបានធ្វើយុទ្ធនាការការទូតយ៉ាងសកម្មនៅក្នុងប្រទេសជប៉ុននិងប្រទេសឥណ្ឌូនេស៊ីកាលពីពេលថ្មីៗនេះពុំបានព្រួយបារម្ភតរិះឡើយចំពោះការប៉ុនប៉ងតាមចាប់ខ្លួនណាមួយពីសំណាក់របបលោកខុនសែនប្រសិនបើធ្វើឡើងមែននោះព្រោះថាប្រទេសទាំងពីរនេះជាប្រទេសប្រកាន់លទ្ធិប្រជាធិបតេយ្យនិងមានការគោរពសិទ្ធិមនុស្សយ៉ាងខ្ជាប់ខ្ជួន
ยืนมันประรำเด็กพอสามปีนั้นมีการสรุปติดมือหนุ่มเจ็บไปตาลวงยังเกี่ยงดังตาไว้เดลไปมาตรงเป็นชาวประกันมาเลยลูกสามที่ได้มาเลยปุ่ยยืนตัวไปนี้ที่เคยอยู่บ่ายยังกระดาษประเทศบางทีนั่งเกี่ยงอันไปกอดควายไปเรื่องการตื่นประจักษ์มันไอ้การตาตาส่งบอสก็ไปมาตรงเป็นยี่แบบยืนนั่งโต๊ะสมาชิกมึงยืนประตูใบจีเมียนกาประเมียนระบาดลูกคนแสนอมปีกาตามจับครูนใบในกระดอยก็ระบาดลูกคนแสนจิตูตื้อแต่งแต่สงบสงัดมันทเวจำนัดกาใบในลอยจะแสดงรวมแตงชิมวยประเทศบารังพองได้ในกัมพูชีมีนจกกระปรองเพียงทเวปัดฉบันชิมวยคะแนนูประตูปีกาเลือกหลังใบกำลาระบาดลูกคนแสนนี่ระบาดระบาดลูกนี่ไปกระลองซื้อทรวบันดาบมรำมันเอาลูกซัมเมซีวอลโจสก์เว้นบานเลยโดยบัญชีอ่อยบัดกรุบจระพรมแดนต่างๆรวมเตียงครมหุ่นกัสโชมันเอาดักลูกซัมเมซีโจสก์เลยประตูใบจีเปนูลูกซัมเมซีจ้องจำเนียหมกตัวตัวตัวในกัมพูชีแบบน่ากระไดปั้นแต่กลอยมกติดลูกคนแสนบานลูกบ่มรามแตงลูกตะเวงมายางเว้นติดมันใจจนขปูปะสกุลจีแตงลูกก็มันมีชมุนในขนมบัญชีตามจับคลุนระบบนโกบาลอันตรายจีหรือหากทาอินเทอร์โพลพองได้ได้ทราบแต่ปูเก้ครอนแต่จีนเนี่ยตัวนโยบายใต้ปะโนได้แต่ตัวรองในกาบังครับย่างอายุตะทัวปีระบบลูกคนแสนในเปเมียนวัดเมียนในตีกรงซากาตาประเทศอินโดนีเซียดับใบสวัสดิ์ไว้โรคดับนอสไลบันจับวิบันนโยบายในกัมพูชีประเทศจัลนาสังครูจิตลูกซัมเรซีบานประเมียนซาจิตไม่มาลองเทียดท่าจัลนาเงือบบาเบาหนึ่งการเมียนหลังในกัมพูชีประสันบาปุ่มเมียนวัดเมียนกระนาปะประชังในขนมกาบอชนาจิตไข่กระดาขังมุกนิตย์ลูกกบาลอัมพีวเนียวแต่การปิดพบลูกก็มาเอาบรรจุเนี่ยสังเกตการมกเจ้ารวมหนึ่งตัวสควอลกาบอชนาเนี่ยไปขังมุกนี้เอาซะได้ลูกอาหางทาจิกาบอชนาคลายคล้ายประสันบาปุ่มเมียนวัดเมียนกระนาปะสังกุจิโนลูกซ้ำแรงสีเตรียมตีเอาระบบกรงพนมเป็นเตยแต่อันยัดเอากระนาปะสังกุจิโจรวมประกวดประเจนได้สมาพิบในขนมกาบอชนาทจิตในเป้ขมงนียมบาลเมียนรัฐอาซีสไรปีรับทนีวอชิงตันบัตรจุเป็นการจับประกันตัวโมเลกุลสเปนนี่สมมติลงในนิ้งสตับบอสพีตังสรองระวิงลูกเมียนรัฐในอาซีสไรนั่งลูกคิวสเปนการปิดท้ายที่ดับประบายใครมีซากลองเตอร์ได้มีสิทธิ์ใดด้วยต่อเตอร์โลบัตรเป็นส่วนดำคิวสเปนมาเนี่ยบัตรบัดเดาชมรัฐเตียสิสไรเตอร์ปีวอชิงตันดีซีเตอร์ไอดัมสมโตสลุมคานไอดัมตึงยุบมันติดใจจะต้องชมวยนั่งดำนาบอลูกสามซีให้นักมนตรีปะบอกวัดนั่งเตยอาซีนั่งช่องนั่งทารถาบ้านมินบ้านชี้เยี่ยมตามจับปุกวัดมาดำใบโยตะดับปนเนกีเต้ดูจากคาปิมุนโลกันโยรัมเตยกับทรวมินทุสาจำนวนนี้จำนวนนี้ฮะจำนวนจำนวนนี้บอลสวีไทยไอ้บัดเดาได้ไอคิดแต่ไอ้ไอ้คนดีไอ้คนจังไส้ทำไรบุตรบ้านยังตามจับได้คนแต่จองดึงทำเงินบ้านอ่ะเพื่อตามไม่ตายดุสตีนะหัวไอ้บ้านเพื่อติดการยืมบ่มาบ่เต็มใจได้เอาไปเต็มใจให้ไปยังสู้ปูดิสมมติคนรู้ดีหัวสมมติโยทักมันจะเลยเพื่อก้นมาเราเต้ไอ้คุณยังก่อนจะจองเป็นทาตาตาเมนบิทินกายเจียแหล่เต้นะผูกกอดปงเตอร์สีจังยังไงจะสบายป่วยอ๋อให้ดีจะไปให้คงตัดคงกองไอ้บ้านเยอะกว่าดูดื้อโยสังจะเลยเคลื่อนตับใบไอ้ประเทศกัมพูชีใบบ้าให้ยังคุยเบอร์ยังรู้ใครเป็นไรจะให้ยังอ๋อสบายจังจบเรื่องการจะเคลื่อนไปเฉลี่ยนะครับแล้วจะโครงการบอกยังไงมันจะสู้จังนะทีมสู้จังเต้แต่เบียนปฏิกรรมอย่างไรจะมีเรื่องคำจำอย่างไรบ้านมวยเรื่องตามจับยังยุบชัยโยตรงไปปูนจอดเลยเอาบ้านปัดรถชัยยืนตรงรูดดื้อโยสังจะเลยเพลิงได้เชียงเดือบใบบอกอุจุอันนี้อะไรบอกร้ายไอ้บอลเต้ตั้งกรรมเชียร์เงินตะเคียนหายเงินครูไหนกุยเบอร์สบายจังปัดเป็นอย่างไรตกใจเป็นสบายจังบาทขอบคุณเยอะๆเยอะๆจ่ายเขานะบาทบาทบาทไม่เป็นปูบาทขอบคุณเลื่อนเลื่อนเลยนะเขาเรียกกระสายต่อเลยที่แม่กระสายปูปลายคุยเจ้าโจมไปกระแดกกระสายดังเชื่อมเชื่อมตากระดอยก็เดี๋ยวกระสายได้ใช้แบบกระดานสกัดสลายเกียร์ทองนะยังไงเยอะเราบุญใจประเทศเชียงรายนะเอาไปเชียงรายได้นะตัวที่เงียบกระดานสกัดสลายเกียร์ทองได้ปูสบายนะแต่กระสายไม่คุยนะ
อดเมียนการสลายจิตปูโศกเป็นการสลายจ้ะลอยจ้ะบัดลพุ่งเชิงลพุ่งเมียนปรากฏมาจากตรงนั้นดำเนินตัวสนามกันจังคราวอย่างนี้ให้การพิมพ์นิวบอลลูซอมสิเต้ปูเดือดจะบวกปนังเดือดอะไรปนังจะไปสอดสกามเดือดดูนะบัดบัดบัดเอาคุณเชิญลพุ่งบัดแต่ปูจะไงเคยจมจักรก็ได้บ่าบ่าสบายแล้วปู่บ้านทำไมเรียบบ่าบ่าโอเคเรียนภาษาลังวิทย์โยบายการเช็ดดักดกหลุดบ่าบ้านโลนนิสตัดจิตติมตรีจุ่มเวงการบังคับซาประมินได้กรอนตาจิกากำลานิได้โลกในยุโรปทำตรีฮุนเซนบ้านก็ฮอกมวยการในเตี๋ยปรุโลกมันบ้านซูนอมในยุโรปทำตรีเวียดนามโลกเวียนซุนฮอกรหดดาวตะปีเล็กจุ่มเวงประมินได้ประปอนโคสนาบอลโลฮุนเซนอ้างท่าบ้านตัวประมินปีเฟซบุ๊กจุนานามักให้บรรจงมาจบสายบรรทออย่างกึกกระกึกเรนูได้จอดทะลุซอมซีบรรลุจอจ่าสังัดสังัดจุ่มมือมันเตรียมจองกระปูเวียดนามเรื่องปรุงแดนการปิดเจ็ดและปรามชามบนูมันเตรียมนอมเปียกนาปะปจิจนกัมพูชีบรรเจ้าพระบาทศิษย์ไรท่าเรื่องนี้ก็จะเรื่องขณะดังนอมจองกระปูโดยฉะนั้นลูกบรรบัดดังนุตีนั่งเวียจีนอยู่ใบจนกระปูเราบอกไม่ดังนอมเราบอกปฏิทังปีนะที่ยังอัดตอนบางตัวปอนเมียนไอตียังมันดังตาตากอดบานชุกเคลียร์กอดบานในเย่จะมวยเคลียร์หรือมวยยังไม่เกิดยังมันดังเรื่องนั้นกระปองโฆษณาบอลคอนเซนดองการในกระแสขมิ้นพรมแดนให้ท่าจะลงจากเลือดปรมินคลายคลายบันจอกสายอัตบอสปิดปอเฟซบุ๊กระบบจนานามึกจะลงคอนเซนใกล้ปิดท้ายที่ระบุนไคมินาเนื้อไอแข่งกับปงจ้ำบ้านประกาศชี้สาธารณะทางต่อต่างเรื่องนี้จมูกในยุโรปสมัยเวียดนามดับใบดังสอกขมายช่อมหนังสู้ไม่ดับน้องเวียดนามเลยเรื่องนี้ตาการนั่งเย็นเพื่อพี่ไอช่อมหนังสู้ช่อมกระดาษจังดังคาเต้นั่งเต้นเย็นพี่ไอบ่าวมัดเวียดนามสมัครตามจะมวยเข็มจะมวยกับมวยเชือกประกอบตาเฟย์ในโลกนั้นก็ติดตัวสนักเก่งในฮานอยนั่งโลกนั้นตัวสนักเก่งในไต้หวันในภูมิเชื่อมไรนี่เย่ปีไอ้ครับฝรั่งบาลเวียดนามสมัครตามจะมวยเข็มปีท้ายกลายหมกโลกมันจะโจรมกินประชุมกับปูลบิเซอาเซียนออสเตรเลียในท้ายจะรับผลปีดับประบายไคมินาได้มีวัตถุมิ้นในยุโรปทำตรีเวียดนามได้บนต่อมาทิศในจ้องไคมินาคือปีท้ายที่สามสิบดอลสามสิบมวยไคมินาโลกบันทึกจุ่มในยุโรปทำตรีเวียดนามมาลองเตียนในปีเดือนโลกจะช่วยรวมประชุมกับปูนมหาอนุรบอนซาเลมิกงเลือกที่ประมุ่ยในที่กรองฮานอยปัจจัยโลกมันบ้านซูในยุโรปทำตรีเวียดนามเรื่องโลกซอมซีนูลอยบาร์โลนในนิสรัตติติมตรัยครูดิยาเปปีท้ายชอบจับคณีจุดท้ายจะดับระบายในดับระบุนไคมิซานีมีการดำเนินดำเนินตลอดกรมงี้เกิดยุดอกก้นใจในมตรีประกาศอำนาจชื่อมาโตมาโตสโลเปเดกาบัชนาจิตการจะขัดจะโจมาดานูลูกบัญชนชิสมาจากคณะกรรมการจันทร์ไตรคณะปะประชาชนกัมพูชีในจีรอมไตรจำนวนโลกสกันตัวตัวบรรทุกที่เสด็จการคณะรอมไตรบ้านตัวตัวกรมงี้จีกเตในเตกสอบบันเดลลูกเกิดชนชิสมาจากคณะกรรมการจันทร์ไตรปะในเจ้าเตการอมไตรกระทรวงเศรษฐกิจในรายวัตถุดำล้างกรมงี้กันอยู่ในจีกเตปาริระบันเดลและสไลมันสมอนชิสมาจากคณะกรรมการจันทร์ไตรปะในจีรอมไตรกระทรวงตุนเนตุนงจมูกราสเพียประสเพียบ้านตัวตัวกรมงี้จีกเตสังกะหะบันเดลจำนายลูกจอมประสิทธิ์รัฐมนตรีกระทรวงอุตสาหกรรมนักสัพกรรมตัวตัวบางเงียจีกเตสิทธาบดินสโลเปเดโลออนปอนมารีรอดจีรัฐมนตรีกระทรวงเศรษฐกิจในรายวัตถุตัวตัวเงียจีแก้บดินสพีจ่าคนประชุมบอลลูสุขานได้จีโกประสาบอลลูฮุนเซนเตรียมบันทึกตั้งเชื่อประเทศกรมประชาพิบาลตุรกีมณีกุมกัมพูชีสมรภูมิปฏิพรำชนะปีปอนรับประบายนี้การตั้งตั้งนี้กิจการบันทึกจะเริ่มมุ่งดำเนินมุ่งจำนวนทุ่มบอลลูได้มีทรัพย์ในขั้นดำเนินตั้งนู้รูมินเจียโนรอลิคาติกากระซุ่มไพรส์นี้ดังตูระแกมเนกุมดังจีบประเทศสหปอนเซิร์งก็กัมพูชีเนื้อวิเพียนโยบายบันเดตมินีเลือกหลังทางประสันประกาศแต่งตั้งลูกศพปฏิบัตินี้สมสรตตามสมรภิปต์ประกอบมาลงเมนูนู้การแต่งตั้งนี้นำมาจากจีปัญหาไวไลก่อนท้ายลูกทับตัวตัวเองการแต่งตั้งนี้ในค่ายที่จีการบุกริบันไดสายสลายประป้องครูซานิยมประสันบัตเฟลังดำเนินตามจุดนี้สมรภิปต์นั่งเล็กคันประกอบไปใจประกอบนู้จำนายกรมปรลคนแสนคือลูกคนมันเรียนในวิ่งมาตามประปอนโฆษณาบลคนแสนบรรจบสายทางกับปุ้งบอมเป็นตุนิตีในครองการบอมแปะในได้การปีจีดจนอาแต่ยุติจนรอบรอยเนื้อแข้งกับปุ้งสปือประตูใบจิกางีแปะปอนตนาแต่ยุติจนแบบนี้กูแต่จิเพลกิกระบบมันตรัยคาพายกองตอบลูกคนมันนี้มันคล้ายจะมันนางเรียการปิดกลายบัชนาจีดชนะปีปอนดับใบประตูใบจิโลกมันจับชนอตอย่างน่ากระจอประกันเนาะโลกบังโชลเลยดินที่บุญก่อปัญไตคณะป้าประชิจนกัมพูชีตัวตู้บ้านตับใบอาสนะปนเนาะเนื้อแค่กระพงสปือก่อปัญไตมันเตรียมจับชนะครองจู่คณะป้าการดำเนินระบันลีชปีดำเนินดับใบตุกไอหนี้ไอโลคนมันนี้มันการดำเนินเชี่ยดำนางเรีย
លោកនាងកំពុងស្ដាប់ការផ្សាយរបស់វិទ្យុអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោនសហរដ្ឋអាមេរិកតើគណៈបកនយោបាយដែលជាប់ឆ្នោតក្នុងរយៈពេល25ឆ្នាំនេះបានបំរើពលរដ្ឋតាមគោលនយោបាយឃោសនាដោយមុនការបោះឆ្នោតហើយឬនៅសូមលោកនាងរងចាំស្ដាប់សេចក្តីរាយការណ៍អំពីរឿងនេះនៅក្រោយការផ្សាយព័ត៌មាននាពេលបន្តិចទៀតនេះបាទសូមអរគុណបានលោកនាងស្ដាប់ជាទីមេត្រីស្លាធននៅតែបន្តបដិសេធបណ្ដឹងសំណើការឃុំជុំទី2របស់តេជៈនារីការព័ត៌មានអាស៊ីសេរីទាំង2រូបគឺលោកជាងសុធិរិននិងលោកអ៊ុនឈិនមេធាវីនិងសង្គមស៊ីវិលយល់ឃើញថាការបន្តឃុំខ្លួនអ្នកទាំងពីរទាំងដែលមិនតាន់រកឃើញផុសតាមផងនោះគឺជាការរំលោភសេរីភាពរបស់ពួកគាត់មេធាវីនិងសង្គមស៊ីវិលចង់ឃើញពួកគាត់ទាំងពីរនាក់មានសេរីភាពឡើងវិញលោកហ៊ីនសកលរាយការណ៍ព័ត៌មាននេះលោកមេធាវីកៅវ៉ាន់នេះបានឲ្យដឹងថាក្រុមប្រឹក្សាជំនុំជម្រះសាលាអូតូបានសម្រេចបន្តឃុំខ្លួនលោកជាងសុធិរិនហើយជាងសុជាមេត្តានិងលោកអ៊ុនឈិនដោយលើកយកលេសថាខ្លាចអ្នកទាំងពីររត់ចេញទៅក្រៅប្រទេសដែលនាំឲ្យពិបាកដល់នីតិវិធីរបស់តុលាការលោកមេធាវីកៅវ៉ាន់នេះបន្តថាក្នុងសវនាការសាលាអូតូចៅក្រុមប្រឹក្សាបានប្រាប់ទៅអតីតអ្នកយកព័ត៌មានអាស៊ីសេរីទាំងពីររូបថាបទល្មើសរបស់អ្នកទាំងពីរជាបទល្មើសដែលប៉ះពាល់ដល់ប្រទេសជាតិយ៉ាងធ្ងន់ធ្ងរលោកកៅវ៉ាន់នេះប្រាប់ថាក្នុងសវនាការចៅក្រុមបានលើកពីក្តីបារម្ភថាដោយសារលោកយាងសុធិរិនជាខ្មែរក្រោមកើតនៅកម្ពុជាក្រោមទើបចៅក្រុមបារម្ភថាប្រសិនបើមានការដោះលែងខ្លាចលោកយាងសុធិរិនរត់គេចទៅប្រទេសវៀតណាមខ្ញុំតាំងពីដើមទីមកក៏ជាកុំបៃតងខ្ញុំយល់ឃើញលើតលាការទេព្រោះថាម្ដងទីនេះគឺគ្មានឃើញខុសតាំងឬតម្រៃណាមួយដែលគាត់ថាអមតិធ្ងន់ធ្ងរឬតលាការចាប់កម្មហ្នឹងមានសត្វតែម្ដងតែពួកយើងខ្ញុំទាំងកុំបៃតងមកពីយកឃើញស្ទុយទីតលាការកាលពីថ្ងៃទី16ខែមីនាក្នុងសវនាការតុលាការកំពូលលើបណ្ដឹងស្នើសុំនៅក្រៅឃុំជុំទី1លោកជាងសុធិរិននិងលោកអ៊ុនឈិនបានឆ្លើយប្រាប់ក្រុមប្រឹក្សាជំនុំជម្រះយ៉ាងច្បាស់ថាលោកទាំងពីរមិនដែលបានផ្ញើព័ត៌មានសម្ងាត់របស់ជាតិណាមួយទៅឲ្យរដ្ឋបរទេសទេគឺលោកបានឈប់ធ្វើការតាំងពីថ្ងៃទី12ខែកញ្ញាឆ្នាំ2017នៅពេលដែលវិទ្យុអាស៊ីសេរីរងសម្ពាធបង្ខំចិត្តឲ្យបិទការិយាល័យនៅភ្នំពេញមកម្ល៉េះកាលនោះក្នុងសវនាការតុលាការកំពូលដែលតុលាការផ្ដល់ឱកាសឲ្យអ្នកទាំងពីរបំភ្លឺលោកជាងសុធិរិនទាមទារឲ្យតុលាការដោះលែងរូបលោកព្រោះលោកបានផ្ដល់លេខកូដសម្ងាត់ទូរស័ព្ទដៃ Facebook និង Email ឲ្យសមាជិកអស់ហើយប៉ុន្តែរកមិនឃើញភស្តុតាងថាលោកបានលួចបញ្ជូនព័ត៌មានសម្ងាត់ឲ្យរដ្ឋបរទេសដោយការចោទប្រកាន់នោះទេលោកជាងសុធិរិនក៏បានប្រកល់លិខិតឆ្លងដែនឲ្យតុលាការតាមទៀតជៀសវាងមានការសង្ស័យថាលោកមានចេតនាលួចរត់ចេញទៅក្រៅប្រទេសចំណែកលោកអ៊ុនឈិនហាងថាបន្ទប់ជួលនៅក្នុងផ្ទះសំណាក់ដែលសមាជិកចាប់ខ្លួនលោកគឺធ្វើឡើងដើម្បីបើកជាបន្ទប់ជ្រៀងលក្ខណៈគ្រួសារក្រោយពីលោកបានលាឈប់ពីវិជុអាស៊ីសេរីលោកមេធាវីកាវនីយល់ថាការបន្តឃុំខ្លួនដោយសម្អាងថាកូនក្តីទាំងពីររបស់លោកបានប្រព្រឹត្តបទល្មើសប៉ះពាល់ដល់ជាតិធ្ងន់ធ្ងរគឺជារឿងអយុត្តិធម៌បំផុតសម្រាប់កូនក្តីរបស់លោកខណៈដែលតុលាការរកមិនឃើញភស្តុតាងណាមួយបញ្ជាក់ថាកូនក្តីរបស់លោកបានផ្ញើព័ត៌មានសម្ងាត់របស់ជាតិឲ្យរដ្ឋបរទេសដោយការចោទប្រកាន់នោះឡើយអតីតអ្នកយកព័ត៌មានអាស៊ីសេរីទាំងពីរនាក់ត្រូវបានសមត្ថកិច្ចខត់ខ្លួននិងរឹបអូសយកទ្រព្យសម្បត្តិជាច្រើនដូចជាកុំព្យូទ័រម៉ូតូជាច្រើនគ្រឿងកាលពីប្រឡប់ថ្ងៃទី14ខែវិច្ឆិកាឆ្នាំ2017គិតមកទល់ពេលនេះអ្នកទាំងពីរត្រូវបានឃុំខ្លួនជាង5ខែមកហើយអង្គការសិទ្ធិមនុស្សអន្តរជាតិស្នើឲ្យរបបលោកហ៊ុនសែនដោះលែងអតីតអ្នករាយការណ៍ព័ត៌មានអាស៊ីសេរីជាបន្ទាន់ដោយគ្មានលក្ខខណ្ឌអង្គការសិទ្ធិមនុស្សអន្តរជាតិចាត់ទុកអ្នកទាំងពីរជាអ្នកទោសនយោបាយអ្នកនាំពាក្យសមាគមសិទ្ធិមនុស្សអាត់ហុកលោកសឹងសែនករណាយល់ថាហេតុផលរបស់សាលាអូតូក្នុងការបន្តឃុំខ្លួនអតីតអ្នកយកព័ត៌មានអាស៊ីសេរីទាំងពីរបន្តទៀតនេះគឺមិនខុសពីការបន្តឃុំខ្លួនសកម្មជនផ្សេងផ្សេងកន្លងមកទេគឺតុលាការបានប្រើប្រាស់ហេតុផលមិនសមទំនងក្នុងការបន្តឃុំខ្លួនទាំងគ្មានរកឃើញផុសតាងសង្គមស៊ីវិលទាមទារឲ្យដោះលែងអតីតអ្នកយកព័ត៌មានអាស៊ីសេរីទាំងពីរដើម្បីផ្ដល់យុត្តិធម៌ជូនពួកគាត់ឡើងវិញចំពោះរឿងនេះគួរតែសំលមងនឹងផ្ដោតសេរីភាពឲ្យពួកគាត់ហើយហើយរឿងយុតិធម៌នេះយើងនឹងអាចបន្តរកបានទៀតតែពួកអីពួកគាត់បានបញ្ញាឲ្យមិនគេចទៅទេតែបើសិនជាសមត្ថកិច្ចរបស់តុលាការឬក៏អាជ្ញាធរគាត់មានសមត្ថភាពគ្រប់គ្រាន់ក្នុងការត្រួតពិនិត្យទៅលើវត្តមានរបស់ពួកគាត់តើហើយរឿងអីត្រូវមានការប្រព្រឹត្តបរំទៅលើការគេចវេទទាំងអស់ហ្នឹងពីព្រោះថាសមត្ថកិច្ចរបស់រដ្ឋាភិបាលមានច្រើនណាស់ទាំងនៅព្រំដែនទាំងនៅក្នុងរដ្ឋបាលដែនដីរបស់អ្នកទាំងពីរនោះនៅលោកមេធាវីកាវ៉ាន់នេះឲ្យដឹងថាលោកនឹងប្តឹងសារទុករឿងនេះទៅតុលាការកំពូលនៅសប្តាហ៍ក្រោយដើម្បីស្នើសុំឲ្យកូនក្តីលោកនៅក្រៅឃុំជុំទី2ខ្ញុំហេងសកលអាស៊ីសេរី Washington បាទលោកនេះស្រាប់ជាទីមេត្រីអញ្ញាធិបតេយ្យបានប្រកាសករណីយុវជន2នាក់ដែលបានប្រកាសជាឈ្មោះសម្រាប់មនុស្សនៅម្នាក់ទៀតប្រកាសលោកគ្រឿងញៀននៅលើបណ្ដាញសង្គម Facebook សមាជិកខេត្តកំពង់ធំកាលពីថ្ងៃទី18ខែមេសា
ជនជាតិអាមេរិកនៅក្នុងសហរដ្ឋអាមេរិកបានចាប់ខ្លួនជនជាតិអាមេរិកមួយរូបនៅក្នុងខុំយឹមស្រុកភាសាបល្ល័ង្កខេត្តកំពង់ធំមកអប់រំបន្ទាប់ពីយុវជនរូបនេះបានមកហោះសារនៅលើគណនី Facebook ឈ្មោះមេងហួរដោយសរសេរថាស៊ីឈ្នួលសម្រាប់មនុស្សមិនស្លូតទេចិត្តឆៅដែលភ្ជាប់ជាមួយនឹងរូបកំភ្លើងខ្លីមើលដើមផងសារព័ត៌មានក្នុងស្រុកបានដកស្រង់សម្ដីរបស់សមត្ថកិច្ចឲ្យដឹងថាយុវជនវ័យ15ឆ្នាំរូបនេះបានសារភាពថាខ្លួនបច្ចុប្បន្នមកហោះសារស៊ីឈ្នួលសម្រាប់ នៅលើបណ្ដាញសង្គមFacebookរបស់ខ្លួនពិតមែនយុវជនរូបនេះសារភាពទៀតថាខ្លួនបច្ចុប្បន្នមកផនោះគឺយកចេញពីអ៊ីនធឺណិតហើយយកទៅផ្សាយក្នុងគោលបំណងចង់បង្អួនមិត្តភក្តិតែប៉ុណ្ណោះសមត្ថកិច្ចខេត្តកំពង់ធំបានអនុញ្ញាតឲ្យយុវជនរូបនេះត្រឡប់ទៅផ្ទះវិញបន្ទាប់ពីសាកសួរនិងអបរំចប់រួចរាល់ស្រដៀងគ្នានេះដែរកាលពីដើមខែមេសានេះយុវជនម្នាក់ជាអ្នកប្រើប្រាស់គ្រឿងញៀនត្រូវបានកងរាជអាវុធហត្ថក្រុងភ្នំពេញន
ត្រូវបានបងធរបស់ខ្លួនយកទៅប្រើហើយផ្សាយនៅក្នុងសារទាំងនេះចំណែករូបភាពគ្រឿងញៀនដែលបានផ្សាយនោះសមត្ថកិច្ចសង្ស័យថាជារូបភាពវត្ថុតាងដែលសមត្ថកិច្ចធ្លាប់បានមកក្រាបការពីឆ្នាំ2007ទូយ៉ាងណាសមត្ថកិច្ចបានបញ្ជូនសំណុំរឿងយុវជនរូបនេះទៅតុលាការបន្ទាប់ពីសមត្ថកិច្ចធ្វើការពិនិត្យទឹកនោមយុវជនរូបនេះហើយរកឃើញថាមានសារធាតុញៀនក្នុងខ្លួន បាទលោកនៅនេះស្ដាប់ជាទីមេត្រីក្រសួងការពារជាតិបានបដិសេធចំពោះការចាប់ផ្សាយព័ត៌មានរបស់សារព័ត៌មានថៃដែលបានផ្សាយថាវត្តជាច្រើនដែលអាញាធិបតេយ្យបានចាប់បានកាលពីពេលថ្មីៗនេះនៅខេត្តត្រាតគឺដឹកជញ្ជូនពីប្រទេសកម្ពុជានោះអ្នកនាំពាក្យក្រសួងហាផ្ទៃលោកឈុំសជាតិកាលពីថ្ងៃទី14ខែមេសានេះបានប្រាប់ប្រព័ន្ធខោសនារបស់លោកហ៊ុនសែនថាសារព័ត៌មានមួយចំនួននៅមិនបានសង្គមបានផ្សព្វផ្សាយថាវត្តនោះដឹកជញ្ជូនពីម្ដុ
ការប្រើប្រាស់អាវុធប្រភេទនេះនោះទេការពីយប់រំលងអត្រាចុះថ្ងៃទី6ខែមេសាប៉ុស្តិ៍ត្រួតពិនិត្យមួយនៅស្រុកខ្លងយ៉ៃខេត្តត្រាចជិតព្រំដែនខេត្តកោះកុងបានខំចាររយន្តតូយ៉ាតាមួយគ្រឿងបានដឹកអាវុធប្រភេទ រហូតមកទល់ពេលនេះសមាជិកថៃក៏នឹងមិនទាន់អាចវាយមុខក្រុមពាក់ព័ន្ធនឹងការរត់ពុនអាវុធខុសច្បាប់នេះនៅឡើយដែរអញ្ញាធិការធំខ្មែរនៅចិនកាលពីថ្ងៃប្រហោះទី15ខែមេសាបានប្រញ្ញាបង្ក្រាបបលល្មើសដែលប្រព្រឹត្តដោយជនជាតិចិននៅលើទឹកដីកម្ពុជាអ្នកខ្លោមមើលសង្គមថៃថាកម្ពុជាអាចបង្ក្រាបបលល្មើសជនជាតិចិនបានលុត្រាតែអញ្ញាធិការអនុវត្តច្បាប់យ៉ាងម៉ឺងម៉ាត់លោកវ៉ាន់សមីតរាយការណ៍ព័ត៌មាននេះមន្ត្រី
ลูกเนตรสวนนังกรมนตรีในกระทรวงสันสกสาเทระนาจันท่าแกนโยกกิจหะปฏิบัติการอันตรายจิตในกระทรวงสันสกสาเทระนาจันลูกเลียวจันร้องบ้านประกาศท่าจันเตรียมครุ่นจินิตดำใบจหะกาจิมวยกองกำลังกัมพูชีขนองกาจับบรรจุจุนจิตจันแตงลายนาได้บ้านปรับปรับบัดละเมินในกัมพูชีเตยประเทศกำนัดเวงหายเพียกีจันนังปรังปลายจหะกาจิมวยสมัติกิจกัมพูชีบรรทออติดดำใบเรศาสันสกสำหรับทนอบในประเทศแตงปีลูกบรรทออท่าคางบรรไตรจันกอบานจำรอยย่อยสมัติกิจกัมพูชีป้องกราบโดยขมิ้นกายุกยลจำปูจุนจิตจันนะได้บ้านปรับปรับเข้าฉบับเลือดตะไบกัมพูชีนังบานนายน้อมดอลแนววินิยุกจันได้กำปองรกซีในกัมพูชีเตยไตกรบฉบับตมเนียมตมลอบนังปรบไปนีระบอกัมพูชีจะดัดขาดกาบัญเจปีจำเฮาจิตไม่เตี้ยระบอรถาพิบาลจันแต่ตรงนังกาปรับปรับบัดละเมอในกัมพูชีนี่เพื่อล้างบรรทออปีมวยระยะเปรย์จงกรายนี้วัตถุมีดอยจราในจุนจิตจันเลือดตะไบกัมพูชีบานเพื่อไอโปรดไม้จิจราบานเลือกล้างปีกระไดโปรยบารมอัมปีปัญหาสันเดศกสวัสดิภิบนังกากระดับกระดับเศรษฐกิจในตามลำบอนสำคัญมวยจำนวนโดยเจียในขัดประเสนุขัดซิมริบนังกรงพนมเป็นจีดามเลือกปีนี้อำเภอหังซาเวกับจักเนียนังกาจับจมรดตามประปอนอินเทอร์เน็ตบังกอล้างในกรมจุนจิตจันเตียงนุบานคลายจิตกระไดกังวอลดอลโปรดขมายนังเจียประเทศบอสในการเรียกการระบอบประปอนสับสายจีดนังอันตรายจีดในสายจีดคางการพิวัตรสังคมโลกมันดัดมีนีคลายทากิจหการระเวียงสมัติกิจกรรมปีเจียนังจันขนองกาตบสกัดบัลลังก์อุกกาคือจีเรียงตรมตรีก่อปัญไตโลกทาญาทอกัมพูชีตรีมีนกระตับกิจมวยครูนายได้คือการกรบกรองจุนอันเต่าปรเวอเมนประสาทเพียบขนองได้อัฐปไตระบอบครูนมันจำใบตัวแต่เมียนกากรมตรอปีบอร์เตลัย
ลูกทาดำใบอายดอสไลเรื่องในบ้านลูกตราแต่หยาทอในระบบกรงพนมปิงอาณาวัตฉบับอัยบานตังรังเตลือจุนอันตาวประเวประเทศเกียร์ประเทศจักรีหางตาคือตั้งยืนงานจับตะทอยได้แต่เรากะเรื่องในจุนจิตเจนแต่เราเติบโตลงมาคือสกมายเยอะมากปัจจัยตาบันไดปันดาวอีเอาช่วยสังเกตุหนึ่งงานเนียนการิกุลชราจิตปีศาจที่นาธารทายบาสมัยนั้นคลายมหามัจจันทร์เห็นช่วยจุนจิตเจนอย่างนั้นมาจำนายไอ้ประเทศองค์การสัมปองแก่ในเพียบสังคมกัมพูชีลูกซอนเจย์ก็สมกอลทารทาพิบาลจันบานเลือกหลังมาดองไฮมาดองเตียดอัมปีกากอมโตรกาอนวัตฉบับระบอสมาตะการกัมพูชีเลือจุนจิตระบอคล้วนได้ประพฤติอำเภอละเมอฉบับในกัมพูชีก็ปนตายบัดละเมอได้บังกอหลังได้จุนจิตจันนี้ในแต่การเมียนดอกได้ดอกได้โดยฉะนั้นลูกหะมันเซอร์เมียนจำเนื้อทากจะหักการนี้นั่งตัวบานจุกเจย์นะลูกโยธาการประกาศระบอบจันนี้อากรแต่จีซามวยดำใบบังฮันปีเจตนาละอ้อขนมตุ่มเนตตุ่มน้องอันตรายเจตแต่ปนนกปนแต่เรื่องราวสำคัญคือสมัติกิจจำปีเจครูนไอ้ตรรานบอสบับไอบานเมืองมัดจำปูจุนละเมอบาปุ่มโดยชนเอาตีกัมพูชีนังจบชมูจีประเทศประมวลปดมดอยกรมอกระตจนจนเกียรติจันบัดละเมอเวียดได้ดอกได้ให้การล้างดอกจนเชียดดอกได้ดอกได้ยังตัวยังปีบ้านหนึ่งเมียนจุ่มเนื้อตะเลกะอ่างดอกบ่อถนัดดังน้ำชั้นให้ก็ยังปุ่มเศร้าเมียนจุ่มเนื้อตะเลหยาทอการมาเชียดได้ในขนมกาเวกมกโรคจนออกกระดับปรบบัดละเมอนั่งยมมาปรานตีโต๊ะขณะเวียดได้อัดปุ่มบ่อชั้นมาการมาเชียดนะครับไปโดยจะเมียนเพียบครั้งเหมือนใครที่ยังมาร้องมันปีเรื่องปุ๊บลุยการล้างนะพวกออกกระดับจนนั่งลำใบดวงเนื้อบานฝึกการเงียบบ่อกีแจ๊ะนึงอาจารย์จุ่มเลยนะพวกแกไอ้ปรับปรักเลยกะจะโน่ระเบียบเมียนเอาการแต่พวกแกนึงฟื้นเอาไว้ได้บางพอระดับสันสองนักนองปฏิฆามเชียนั่งได้นี่จีเลือกตีปีหายได้มันไตรรัฐาภิบาลจันเพราะกาจมหอมันกอมตรอจนจิตระบอกล้วนได้บ้านมกรุณาเนืองปรับปรับบัตรละเมิดเซ็งเซนในเลือดตะไดกัมพูชีการปิดดามคายกลมแพร่กำลองเต๋อไอ้จะแกรถตูดจันประจำกัมพูชีลูกชุ่งโบบันอาอางทารัฐาภิบาลจันมันกอมตรอสการมาเพียบละเมิดฉบับแปดในเลยหายจันก็ประช่างได้ขาดจำพูจนเจ็ดระบอกลวนนะได้จูบเตียหรือคริสตานในกัมพูชีดำใบประพฤติบอดอกรัดจับจมรัดตามประปอนอินเทอร์เน็ตฟองได้กระจับตังปิชนามปีปอนต์ปีหมกอย่างหายนะเมียนจนเจ็ดจันหนึ่งจันไต้หวันจำนวนหมื่นปอนเนี่ยหายได้เติร์กบ้านอาญาทอกัมพูชีจับบรรจุเตอร์ประเทศจันวิงกลายปีเราเคยทาปุ๊กกี้บ้านจอบเปียปอนนังบัตรระเบิดจุ่มระเตียประตามประปอนอินเทอร์เน็ตนี่ขยมบาดแบนสกเม็ดอาซีสไรปีรัฐนีวอชิงตันบัลลูนินิสลาพิติมิตรัยสมาคมครูมือเรียนกัมพูชีไอครีสนาตกระทรวงอบรมยุวชนนังกีฬาอาชุยอันตรากรมดอสไรปัญหามือจำนวนในคลองนวิจิไลมุ้ยในคลองแคตตะแก้วได้กับปุ่มประชุมตระหนักขึ้นเสียโจเรียนสำนานี้เพื่อล้างตามปยาลิขิตมุจิบับการปิดให้จดประบุนเรียบรอบทาปัญหานี้กบุญทวีปปอลตลอดตั้งแต่ครูบังเรียนสมานุเตรียมมันเตรียมส่งอบรมตุตุยกกบันไตมันต้อนนิการสัญญาณามุ้ยในลาเตปีรัฐนีวอชิงตันลูกศิษย์บันเดริกาปอร์มินีปลดเทียนสมาคมครูบังเรียนกัมพูชีไอเกรดในเซนต์อุชัยนาวิชัยทาปัญหาได้กบุญการมีลายในขนมอนุบุชิไลคลากระหึ่มขนมคาตะไกนุคือในทันตีประปีมีนเซอร์ตายมาแน่ปนน้อได้กบุญเรียนในตินุแต่ปัญหานี้บางทีอาจจะป่วยอย่างคลั่งตลอดสักเจ็ดครูบังเรียนในสลาโน่ในสายบรรทออท่าเลือกปีนี้ลูกครูเนี่ยครูเตรียมบังเรียนจานบุกบุชีนั่งบังเรียนเลือกเมากับนอตเตียนก่อนตายมันบานแต่ตัวประอุปธรรมบรรทายมูลอยจนในไอ้บุกบุชีไปสาวอังเลวิ้งคือขมิ้นครูบังเรียนตายมาดองในสายอ่างเกต้าปัญหานี้ขางกรมครูบังเรียนบานสนาเตอร์กายไลอบรมสตรามก็นั่งมนตีอบรมขัดตะการกิจานเลือกรุ่ยมาหอยปนตายมันตอนเมียนดำนอสร้ายอย่างนั้นแต่เราเจในใจตุ้ยเอากระสูงเอาร่มเจาะเตอร์ปินัดการในนิจิบันตอนดับใบรถดำนอสร้ายกบเอาขาดบองทนเทียนกลุ่มเรียนนั่งขาดบองทำกาจิตให้สำคัญเชียงนิตเทียนนุคือดับใบกบเอาอ่านนุบชลายนุตรบัตวีทีมเธอตัวเชียงอ่ะเพิ่งชนะมาสยองเตอร์ไปเลยสิมวยได้แต่สังขารขนมสารนั่งเมียนจะคลาสีผมเปิดตั้งแต่มันเนี่ยอันจักเยอะประจังเอากระสูงนะกระทู้ศึกษาไปปัญหานั่งตามไปเอาอย่าตุกครูหนักครูเนื้อสารนั่งกวาดสมัยเทศกาลเหมือนเจงจุนเล็กต้องบอกกวาดการศึกษาหนุนสังให้ศึกษาหนุนสักก็อาจจะตัวโยบานไปปัญหาอารมณ์นั่งเอาจะบ้าหรอได้จ้ะอาศีใส่ในปุ่มตอนอาจจะโตเนี่ยนอนพี่กระสูงอารมณ์ลูกรูสลินดับใบซาซูอมปีวิทยาการระบอกกระสุนจุ่มบนปัญหาได้ก็ปนตาลูกมันลึกจุลสัตว์ครูบังเรียนมาเนี่ยในอนุบุชิลายคลากระหึ่มลูกงัดเนียงอาอางปราบอาศิตรัยธาเสถะตีปรมปี
ในอนุบาลศิลาอิรบอลโลกปัจจัยเมียนตามเนี่ยปัจเมนลูกท้ากาปิดามชามศึกษาเสด็จบานโจชโมโจเรียนเมียนจำนวนประมวยเนี่ยก็ปัญตาปุกีบานชกเรียนเจียบันตอบันตอบหายจงกลายในซอสตายมาเนี่ยปนนอลูกท้าปัญหานี่บานปะปัวดอตักจัดอิรบอลกรมครูบุรีจิคลังได้ปุกวาดเมียนอารามทุนกรวนนังบาตักจัดพร้อมแจงสรงเงสังเอาท์ปลูเมียนแต่ปีเนี่ยครูนังเซ็คนงสนาเรียนนู ทางใต้ไล่ไอ้ดังปอร์เรียนนั่งกลางนั่งตั้งแต่มันเจ็บเท้ากาให้เขี้ยวครูดัดไตเทียบตาสมโนปอร์ดอลยุกเอาไอ้บายกายดึงกอสมโนปอร์ตะกาไล่เอาไอ้ไปจูตานั่งเมาตะลาเซงก็ติ่งเปิลเหมือนเนี้ยวันนั้นเยอะเยอะร้อนนายยึดตะกอดเยอะร้อนยึดครูกอดเยอะร้อนโรงเรียนสนามยุนั่งขัดดักเอาไว้ว่าต้องทางเลือกที่อัศวันสลายทำไม่ใช่ไม่จะทำตามนายสนามจำเป็นต้องได้ครูโรงเรียนรูปนี้มันต่อจิตถาสับไงเงินครูโรงเรียนจำนวนปรามเนี้ย ได้ตัวเข้าใจบ่งเรียนเสมอเนี่ยนุกรุบบุกเจียลูกอาอ่างทาจับตังปีบังการอนุสิลายคลากระทบนิมกเมียนเซจโจเรียนธนาตีปรมปีจิตมวยเนี่ยขนมมุชนามุชนามก่อปัญตายจำนวนนี้ปานแทะโจเจียบันตอบันตัวกระหดรอชนามปีปอนดาประไว้นี้บัญชีชโมเซได้กายลายเอาปรมศักดิ์บัญจูนเอาหมกสลามเมียนเซแต่จึงดอกเนี่ยปนนอหายเนี่ยแบบบานโจชโมโจเรียนเมียนจำนวนประมวยเนี่ยนังทอยโจซอตายเหมือนเนี่ยกุดในปีนี้ ลูกโยเคิงถ่าปัญหานี้อาจบรรดาหมกปีดับบอลนุ้มินอนุสิลายจารันให้อนุสิลายคลากระหึ่มในใต้สลายปีเกนั่งมันมีนการเรียบจอมเตรมเตร รวยบรมกาบัตรเครื่องตลาดนั่งแต่อดเมียนซะให้เคยช่วยใครกิจชุมตะงายจังเต้าใครยางเตี้ยกวาดโจธาเอาดอลกระชัวเอาพวกนักบอกได้จุนกาวอยากกล้าเปลี่ยนเรื่องเมาส์เมียนตาลอยอุปกรณ์ลอยเมาส์ที่เลือกปีใบเมาส์ปูนเมาส์จังต่อหน้าตลาดนั่งจะอดเมียนกิเอาเธอลอยเมาส์จังกวาดตบบ้าได้ให้ปิดซ้ายขู่มุกเชียร์แต่เธอซ้าอดเมียนบอกขู่ใครรวยทั้งเมียนดอกไว้ไอ้ขู่อ่องเลยอดเมียนไอ้มุ้ยเมียนดักเงา อนุบาลศิลาคลากระหึ่มเมียนตีตังทัดในขนมคมตัดเพิมสอบตามเกาะขัดตะเกาสลานี้ประบาดบ่งการล้างกาปิชนามปีปอนปีดอยไตรเจงปีบาลศิลาสกอันมวยอุสเพียสลานี้เมียนธนาดักน้อมหนึ่งบกกระลึกเอาปรุ่มสอบดับเนี่ยในชนามปีปอนดับประไว้นี้สถานตีประบุนเมียนจำนวนเจ็ดสายสับเนี่ยธนาตีประไว้เมียนเชียงสามสับเนี่ยในธนาตีประปีเมียนตามเนี่ยกุด ขยมเซกบอนด์อาซีสไรปีรอดเทนีวอชิงตันมาลงในนิสสัปปิติมตรัยสมัติเกิดขากระปูจามการปิดขยายระบบบนไคเมซาบรรจักข้อครุ่นจำทรงสายจีสตรีมเนี่ยชมุปปัญจีอายุ30ปีบอดเจตตะกสิทธิ์เดลส์ฟาร์มเมอร์บอกครุ่นบรรดาทรัพย์ในพุ่มโอจุกสระไปโชสนองการนโกบาร์แคดลูกแอมกุซอลบังปราบประปองโคสนาบสับสายของสระท่าจุลเมื่อบังคังสฟาร์มเมอร์บอกครุ่นชมุมมันนุนอายุ30ปีนำได้มีสไร เติบโยตกระสิบจะเช็ดตะลึงจุนงครูได้กระปุ่นตะกินลุ่นในเลือดเตี้ยกลายเป็นไฮเดรปรปีไคมิซาจุนงครูบ้านสามมาตราเป็นดับจุนเตอร์สังครูมันต้อนในมติเป็ดพลุ่มเป่งประตูบัจจัยตราจุนงครูได้สร้างการเช็ดตะกระสิบแฉะเจาะจัดตั้งเป็นการบัจจัยบรรดาเจเนตุตอนทุนโถจะเป็นชาปีปอนอปีในการระบัดตั้งเตลเลอร์การลุ่นสาธิตอาศิษย์ในของชาปีปอนอปีกระดาจ่อก็ปั้งหาปราตะกระสิบในการบัจจัยในแต่มาต่อการนิ้นในขนงการวีประหารนี้โดยการประจันในกลุ่มกลุ่นขี้ตะได้ ลุนเนียงประยมันดาสลาจิตีมิตรัยลุนเนียงเทตมาสลาปรเมียประจำทางไทยระบบวิจูอาซิสไรได้รีบจำจุนักชมบัตรซอนจารทัพปีรัตนีวอชิงตันสมลุนเนียงร้อนจำสลาสุเลริกาบซิมซิงติดในการวิธีสารบัญญัติในเปย์มันติดติดนี้ ลุนเนียงกัญญาเนสดาจิตีมิตรัยในขนมกาบสายเจียบันตอเตียดนี้ยังขยมเมียนสิกไดริกาปุษดาสดายอมปี เนี่ยคลอมเมลกาบอชนาทเลือกล้างทาปะจอบชนาทอนาติปรัมมันบานบ่มเป็นตัวในตีระบอบคลุนเนี่ยจำเนียงปริธานบารมปีปัญหาภพแผ่นใดบ่งก่อล้างปีกากับบ่มพลายปรีเชื้อกาปราประทองพลาสติกหนึ่งกาบ่มปูลปริธานให้ในจงการวิธีลูกนันเนียงหนึ่งบานสดาปอร์เมียนเหมือนจบสมมันเจริญลูกนันเนียงสดาปกาบสายระบอบยังขยมได้เมียนเจียบันตอเตียดโดยต่อเตย ในเรียกาพุสดาลูกใน
ในกิจกรรมเมื่อไตรประชีพปวดเพื่อจารันบานโจรวมดำเนินการบอชนาทเจียงมาเพย์ชนะมกไฮได้สาแต่กัมพูชีบานอนาวัตระบบประชีพทับไตสไรผูกปะได้เมียนอนาตปรามชนะบอชนาทมาดองไอเลิกในกัมพูชีกับปงไตเรียบจำการบอชนาทอนาตีประมุ่ยในค่ายการกระดาคังมกดอกเลยก่อปนไตเนี่ยคลอมเมอร์การบอชนาทเลือกลางทาเนี่ยนโยบายมอกปีกันนักปะจวบชนาทหากมันบานบ่มราประชีพปวด ติดตามกูนโยบายปะได้บานสัญญามนกาบัชนาโนลัยบานลุกตินสาการยาเรกาปอร์เมนีเนื้อคลอมเมลกาบัชนาทเลือกลางถ่าขณะปะจบชนาเต็มปีในขณะนาทิปรามนี้มันบ้านทวีการนำใบบำราพอลประหยัดมาจากชนาโนตีพิเศษขณะปะการอำนาจมันเคยคลอมเมลกาบัชนาแนวการคอมเฟลและก่อนสว่างมีประสาทถ่าดำนางเรียมออกปีขณะปะจบชนาเต็มปีคือขณะปะประชาชนกัมพูชีนั่งขณะปะสังครุจิต มันบ้านทวีการบำราประชีพปลอดโดยการสัญญาระบอบคลุ้นนมุนการบัชนาลายลงมาเจตหาการปิชนำปีปอนอับรับปีกันลองตื้อดำนางเรียกปะประชังหนึ่งดำนางเรียกคณะปะการอำนาจพิเศษคณะกรรมการจำเนียงในรัฐสภาบังทวีการมวยจำนวนนำมาฉลายตอบตนนำรายการระบอบประชีพปลอดกับปัญไตกรายระบอบโลหิตสายนรมเรียกคณะปะสังกฤษคณะกรรมการจำเนียงมาปีคณะปะประชังมันมีโอกาสก็ให้มนตรีรัฐบาลมวยจำนวนมกสูในขนมสภาโนตี ปีปัจจุบันนี้คือเวียดคอกเนียบางยังเมื่อเป็นเต็นเตอร์มันตอนคณะกรรมการอำนาจยึดโดยเชื่อมันเมียนเคยขนงกาสกรรมโดยจานเนื้อเมียนมาสกิปปี้มวยนักหนาปัสกิจเตอร์มีในท่ายอดตอนเคยเมียนกวดตาหายกาดดึงดาวกาจกอันตรายคุ้มเลยจราอันการเลือกลาบังเนี่ยคลอมเมือกาบัชนาบเนี่ยในสำหรับเป็นคณะกรรมการเชียร์ริบจำกาบัชนาบดังนั้นดังนั้นผมพูดระบบโคจบอสกสังเชียร์สมัยเช็คคณะปะการอำนาจนุกหนึ่งริบจำโจชมุคณะปะนโยบายสำหรับกาบัชนาบอันนัดที่ประมวลขังหมก กับปัญไตมงคลเปิลนี้คณะปะมวยจำนวนมันตรอนสมรจัตถาหนึ่งเจ้าชโมโจรวงการบัชนาทในท้ายทีมอภัยประมวลคลายกากระดานในเรียงนานาลายตีการพลาดโดนเมดนอมประเทศตามบริยากาบัชนาตามใบประเกียร์ทับปัตย์บริยาเปิลปรามชนะมาดองมีนสระสำคัญนะได้ประเกียร์ปลอดจังไอมีนเมดนอมหล่อดังมีนสมัติเพียบอภิวัตสุดไกเจี๊ยบเนื่องเศรษฐกิจกรุษาไอมีนการิจำร้านปีมวยอนาเตมวยอนาดโดยจะวิ่งนโยบายกัมพูชีฮะมันได้ใช้คือระบอบประชาไหลตัวใบเกียร์ทัดทำมันนุ่งและจีจับกัมพูระบอบรอดบานก
ปัจจัยมดเตะหนึ่งสัตว์จูบจุ๋มสตาวาร์บอฟริเกียโปรตเปิดคลาสปราบเปิดหังสาโดยจิกาเวดอมตอดแทะเปียญาโทรสเนื้อเปิดโปรตเจนตาวาเนื้อตามชาบันในมวยในมวยหนึ่งก้าบังสำหรับเจดัม รีไอโกลนโยบายระบบคณะปะนโยบายเวงเป็นสักคือคณะปะจบชนาทคือคณะปะสังกัดเชียร์หนึ่งคณะปะประจิจงกรรมปิจิบานสมรัฐสมรังตีคลำซานในโกลนโยบายหล่อหล่อดังไม่ยอมมาโฆษณาในมูลเปิดบัญชีหนึ่งบานสัญญาเฉลิมมิจฉาชนาทหาหนึ่งคัดคำทวีการบำรายปิจิบปรอดหายอ้างในวัดโกลนโยบายระบบคณะปะเอาเมียนประสิทธิภาพแต่เจ้าสไลน์กลายการบัญชีหนึ่งคณะปะจบชนาทอย่างปี มันบ้านประกวดประเจนคณีอนุวัตรเลโกนโยบายดาวทุนมันได้ใจนุ่นลายโดยจะวิ่งคณะปะเชียงปีบันยกชนะใจคณีโดยการประโดดคณีปิดสักคณะปะการอำนาจรหดดอรมเลคณะปะประชังเจ้าเจดามโกนโยบายระบบคณะปะประยุทธ์กรรมเชียร์ดับบันได้ใจการปิดบัญชีคมสังกัดการปิดชนะปีปอนดับพรำปีมิ้นดับใบจำหน่อยโดยเชียร์ประเจียกาสิกอตุลบานกาคอมทรอปิรอดดับใบเทียนีกาบังการพลัดกรรม หนังสือสารบัญชีก้อยบานสำรมขัดคำการบรรทอนอัตราการพระขนมวิสัยมิโครไฮเดรวัตโต้สัตว์ในขนมกรมรัฐสำรมหนึ่งปวงเริงไก่กาเปียประเกียร์ปรับไก่กรอและเชี่ยนักใช้ปราบปิ้งสถาบันมิโครไฮเดรวัตโต้นั่งจำนวนจิตการเตี๋ยประเทศองค์การในฝึกลงสำคัญเทมีเรื่องลางถ่าอนาติปรามนี้เชี่ยนักดำเนินวิบันโยบายทุนโง่ดำนางรีคณะปะจบชนะอย่างปีเหมือนบ้านบ่งเป็นจุลตีระบักโลนบานเป็นเลนุลาย รีไอตัวนึกตีในไอสเพียวิ้งดำนางรีไอกระปะมอกปีคณะปะประยุทธ์กรรมเชียบันอ้านนำมาสิกในปริจบัติจารันเหมือนมันเปล่าพอลประยัดจนปริเกียปรอดลายโดยจะวิ้งจะบับอย่างลุกมารัฐบาลสันสุริเพียปริเกียปรอดแต่วิ้งฮาร์ดสำคัญกล่าวมาด้วยซาสเพียแทนคณะปะเพียสมัยเพียแต่ยังจำอยู่แต่คณะปะแทนนั้นโลกอับเงินบอดตะเมียนในรอดสเพีย ปีมุนแต่ยังสังเกตเคยใช้สเพียสกามในนิเจอร์ในสามเมียงการิสกุลปีสเพียสในเพียแต่การอันวอดระบบสเพียพิจารณ์นั้งบานเบื่อไอเมียนพอลไปยาวนั้งตลอดไปเทียบนั้งไปเทียบรอดสารเราก็ลองมาเอาไปทำไมทำไมนี้สกามสารเป็นสารยิ่งเมียนปัญหาวิบัติในโยบายระบายการสังเกตการรัฐสเพียนั้นกำลังเรียนนำตีบุญ
ในรัฐสภาในการการตีปรามขนมชนามปีปอนอัปรมปีระบบของการคอมเฟรลและบันเจนสไตน์ในดอมชนามปีปอนอัปรมใบนี้เราเคยถ่าประสิทธิภาพระบบรัฐสภาเตรียมบันมันต่อแถลงเจาะเชียงชนามปีปอนอัปรมวยระบายการในบัญชีถ่าเอาไว้ดาวทุนทั้งนู้นคือดำเนินเรื่องไอกระปะมอกปีกระปะประชาชนกัมพูชีบันด้วยปรามหนึ่งสมรัยไอกระปะขนมการทวีวิสัตนาการฉบับสไลปีกระปะนโยบายดับใบฝาบันชกหรือรวมเรียกระปะนโยบายหนึ่งประเทศ หนึ่งคณะดังงอมคณะปั่นโยบายหายจีรัตพอลในวิสาตนากรรมนี้คณะป้าสังกุลเชียดได้เชียร์คณะป้าประชังดอทมยังเก๋หนึ่งเชียร์กูประโกนประเจนเฉมวยคณะป้ากันอำนาจขนมกาบอชนาวนุเรือบานรุมเลียการทวีวิสาตนากรรมฉบับอชนาวแต่งบุญดับดับเลือดพมลทมัยในการบังใจอาสนะคือป้าปอลเชียร์อาวัชเมียนหนึ่งอาจยุติธรรมทงโง่จมพุ่งสำเร็จมีจักรชนะดำนางอาชันเจาะระบอบมีจักรชนะได้มันฉลองบังจังอัมพีสามามาศสลัดชนะในเพียบเชียร์ดำนางเรียก็เชียร์ปัญหาทงโง่ปรุระบอบโลหิตแสน ยกตัวปลาพระนำใบใบใจอาสนะแต่งอ้อระบบคณะป่าสังกุลเชียดดาวบานรุมเลี้ยยกตัวเอาคณะป่าเซ็งดาวขมิ้นอาสนะนุขนองจำนำไปประชุมสภาจำนวนดอกใบแต่งประชุมสามัญในวิสามัญการสังเกตเคยถ่าการอนุมัติเลยสไลเปลี่ยนฉบับหนึ่งสไลสนาวิสัตนกรรมฉบับจำนวนดอกพรหมปีเรือบ้านอนุมัติดาวสมเลยไอกระปะโอลคือคณะป่าประชาชนกัมพูชีคณะป่าสังกุลเชียดเป้ไอการมันเจอประชุมจำนวนประมวยกันประชุมดูใบเชียงนาคดอยลูกก้อนสว่างเลือกลางถ่า การเจริญเมืองนอมดาวจำเตยเจริญสำคัญนักน้องสังคมประเจียทับไตกับปัญไตปัญหาสำคัญในกลางถ่าแต่ขณะปัญโยบายกลายเป็นการบัญชนาท้ายเรื่องอนุวัตการสัญญาหรือกลยุทธ์บารบักลุนบางกำหนดหนาไอบานอนุวัตตามฉบับจำเตยหรือยานาโนตีก็ปัญไตตุบใบยานากับดอยปิจิบรอดยึงไว้ได้สำคัญคือทางโลกเถิดเผอสุดพักวนโลกเถิดไตมาแต่ชาติลงตาพิเดมือมีในทางไม่ลุกเถิดไตตามดานของปีสกามเพียบทัดตาดมนางพักวนนั้งบ้านบ่มราสไอคลักในขนมมูลทานในขนมเอาไว้ได้ฟุ้นเตยกา ในวิพีเรื่องลางทากันอปะการนำนายมันบ้านอาณาวัตรโกลยบาลบักลูนอันมีประสิทธิภาพมุ่งหลายโดยจะเว้นประเจี๊ยบปรอดเนื้อตาประชมนังเพียบใครกระดอนได้ปีมวยชนามเตยมวยชนามการบักชนัดให้มันบานทวีอาชีวเพียบระบบฝึกกวาดพระโดลายสิเพิ่งจะชนะสังคมนังนโยบายระบบโลกมันดัดแกมเลยไอ้ดังท่าเนี่ยกรอเนี่ยรองครูหนึ่งเนี่ยในกบายบรรจอดไกรกรอมีนประมาณเชียงดับปีเลียนเนี่ย สมานังแปดสปรัมเพริ่ยในประเจี๊ยบปรสรบดารถจำนวนบานเชียงมวยดอลลาร์ขนมมวยไงนี่เป็นเพียงโยบายไอเกรดโลกบรรดาลายมังให้คลอมมีนประสาทาโลหิตสายเรื่องนอมประเทศบาดประดิการในขนมรูปเพียประเจี๊ยทับไตตายสมบอกรายในโลหิตสายมาริบจำแผนการยุทธศาสตร์ครบแบบอย่างดังไม่กระดับกระดับอำนาจจมกกลายเป็นทิศโลหิตสายมันประกาศการปีมาดองเจปีดองมันอารมณ์มันใจระบาดโลกแต่ใช้บังพลื้นในรัฐสภาตามการก่อให้ระบาดคณะกรรมการจุ่มเนื้อในรัฐสภาและกรุ๊ปกรองลอยคณะป่าประชังลอย ในวิพีเรื่องลางทางระบอบระบบโลหิตแสนบางกรุ๊ปกรองรัฐบาลสลายเพียบจะบรรจบตอบดาวบ้านรวมโลกโกลกาสเทมโนเชียมูลฐานตามมารยาการิบจำฉบับสไลปีองค์การเป็นแม่รัฐาภิบาลฉบับสหจิตฉบับบัญชีธรรมวิสัตนกรรมจิจารันเลิกดาวบัตรเสร็จบกเลิกองค์การรัฐาภิบาลมินไอโจรมสกรรมเพียบหนึ่งชีวิตเพียบนโยบายหรือทวีสกรรมเพียบนโยบายขนมสกอลวิชิไลเจดาม ภายในที่มุ่งพัฒน์โลหิตสารบันสำหรับโกลมมนาระบกลุ่นได้ปราบปรามสถาบันรอดสำคัญวจำนวนโดยเจียสถาบันตุลาการนุสถาบันสภีดับใบถวยการจัดประกันเดริกุลจับขลุ่นสกรรมจนโยบายไม่ปะประชังหนึ่งการถวยฉบับบัตรเสร็จนโยบายดำนางเรียนเมืองมณฑลจวนปูคณะปะประชังแตงมรดาพรหมใบเนี้ยได้เหมือนข้อลำปีอภัยเอกสารดำนางเรียนได้เรื่องบางการพิจารณาฉบับโดยใบจีเมนการตะกอลโต้พิสากรมอันตรายเกียรติยานากระดัย มกตัวเป็นอย่างการคลอมเมือการบอชนาทรวมมีองค์การคอมเฟรลหนึ่งองค์การในเฟกและองค์การในเทมเปนิเชียองค์การสกัมขนองการดาปงรีในสังเกตการคลอมเมือการบอชนาทในตามมันโดนในมือในเปิดกันลองมองนุ๊กเป็นต้นสมรจัตถาตาหนึ่งโจรวมสังเกตการบอชนาทในท้ายตีมาเพลบรมบุญการกระดาคางมองนี้หรืออย่างนานอะไรตีขยมตินสักการะอาศิลจะได้เปรียดแทนในวอชิงตัน ในกิติเมตรีในจำเนียงพนักปาริธานสำแดงกาปรวยบารมอัมปีวิบัติระบบพบแผ่นใดได้บังกอลางได้ซาตายมันอาจตบสกัดกากับอัมพลายเปรย์เชอร์กองวัสมัตเพียบกรบกรองกะสำนอลกำนันปราประทองพลาสติกพร้อมแตงกาบัมโปลตัดนังปาริยากะตามรูปเพียบเซ็งเซ็งเจดามกาปรวยบารมนี่ทเวลางขนมออกกาปรบตีวีบิภพลูกสไดปีพบแผ่นใดเลือกตีสายสะปรำใบในไทยติมาเผยปีแคเมซาขังมกนี่ ดังใบรมเล็กนักก้นดอลพบแผ่นใดบาดหลกเจ็ดจำนานเรียกาปอร์เมนี
พิเวพบแผ่นใดทั้งไงตีหมกภัยปีคายเมษาคือมีนโกดาสำคัญโดยเคลียร์แต่นังพิเวปาริธานไปพบโลกทั้งไงตีปรามคายมิโซนาได้คือสำดาตุบสกัดกาเปียนังไทยและซาปาริธานทอมเจียระบอพบแผ่นใดปีกาบมปูลนังบมพลายตามรูปเพียบเซ็งๆดำใบตกเจียจมรอกสอกสารสำหรับมนุษย์นังสัตว์พองแต่ลายประเทียนกรรมวิธีปาริธานนังกาศกรรมในเวทีการองการมันไม่รัฐาปิบาสได้ปีกัมพูชีลกหอกไม่ฮ้อนมีประสาทาตีเวียพบแผ่นใดในชนามนี้นักปรารบล่างกรองประเทศบัตได้ปีกาบรรชบจิตปุลในการปราบปราฟาสติกลกหอกไม่ฮ้อนเมื่อเคยถาแดนใดในประเทศกัมพูชีกุมปงแต่ชั่วปัญหาประชมจิจรันโดยจิการปลายปลัวการสถิตการลังในกบดังแผ่นใดได้เตรียมตีออยเมียนกายกจะตกนักปีระบบโลกหุ่นแสนนังกาโจรวมปีประเชียวปูรัดกรุบรูโลกบัญชีทางปัญหาแตงอ่อนนี้วิบังกอลางรอยสกรรมเพียบเนียนๆระบอบมนุษย์ปัญหาปากทางในปฏิกรรมเชียร์ยืนยันว่าทาปีมุชนำเติมมุชนำจะต้องดำเนินการปรับตัวการเทียบนี้รวมถึงทาจะต้องพบกันได้เยอะนี้มีการผลักทายในทางบอลมาจำนวนคือประชมดำเนินการแรงสู้ตัดจุ่มมุนหรือก็การโฮจ์เซ็งๆปีตำบลโพตำเทียทาการบุพปากทางมีเมียนแตงบุพแตงสมบได้ให้นางห้องตัดทองนายโดยจะเรื่องทองพลาสติกนี้จะได้มาจำยืนเถิดแต่มีการโชว์รูมแตงครบเพียบแต่ป้อนเราไปสอบสายยมในดังโครงการงบประมาณการบำรุงปาริธานมานำเอาติดทองพลาสติกภายในปัญหาการประตูการเสียบเซ็งๆระบายออยปาริธานปฏิกรรมชิ้นยิ่งประเดิมชีวิตของโลกแตงโมการดำเนินเทียบรอภาษาละลูกฮอกไม่ห่อนจุ่มโรยออยระบบกรงพรมปิ้งบังการนักอนุวัติฉบับสไลปิดการปราบพลาสติกระบายการบรรทอยการผลิตพลาสติกการปราบทองพลาสติกนึ่งเตากายชนายทองพลาสติกได้ปราบรุ่ยลางวิ่งบนไทยปีเลนี้รถทาปิบากูแต่สับสายเอาตุลุมตุลเลียอมปีพอปะปอในทองพลาสติกจมปัวปะในทานการรุ่นในระบบประชีพปรวัตวิสัยเตสิจอนังสกปรกดอกปรวัตกรบมาจะทานหากคำเนียมตะกมสิเวอร์ถ้าผมเอากระทรวงปาริธานบนโต๊ะการเรียบจอมตีเบียนี้ที่เรียนรอชั้นน้ำนั่งสอบสายการโยดังเอาการไทยเมียนที่รุกขีดรุ่นตะเลยสอบสายปอดเบียนตะนอปเชียปอดตูเติ้ลครับสอบสายนั่งเบียนตราสำคัญนะจะปูเขาปเชียปอดตะปูบานปอดเบียนเอานั่งตกละกาสมน้อยหรือก็การบรรทอนคอมครับเป็นในการปเชียยื่นเอาการดำเนินปาริธานมาโอบะสำหรับการปฏิบัติทางนี้เวทีการในองค์การมันไม่รับผิดชอบเวทีการเมืองมีนการการนำมีนจุดศักดิ์ไปจัดการมาล้วนขนมการอันบวชมันโจรมจมไม้จมมาจมมือไปปีมวยจะตรงดำเนินการโจรมขนมการบังคับกู้นโยบายจะตรงดำเนินปัญหาปากคางมีทางยังโจรมจะตัดขั้นขนมการเอาเทียบโจขนมการบังคับกู้นโยบายนั่งโจรมขนมการตรวจพินิจมันตามบางการอันบวชกู้นโยบายลุกจิตวิสัยคือผมเรื่องการสอบสายดอลตาเทียกชนบริกรตัวบางกรมีนปีปากคางนี่ทางพลาสติกจอสนาวกุมปงจัวกุมปงคลายเชียมโชบายมุยได้ปราปราสำรับชอบจำนายหาหรือระบบเซ็งเซ็งบนตบม็อกก็คลายเชียสำรามบานบนซอตกสเตอร์กรุ๊ปตีกันไหลสำเพระจอแตงลุบังกอการโคดคาดสาวปอนดับเพียบตีซาเทระนาในเลอดใดใต้บาเวียกอบขนงใดหรือปล่อยเวียมันเงยรอยเลยนังบันดาอ้อยเสียพลัดตะโคบนใต้บาเกยกตะดดกูสมันหอยจิงปิกาดดนุทัวอ้อยสระตอบโอโซนทุกเคลียนอมอ้อยแผ่นใดลางกลมใดตามการบัญชีปีมันตรัยปฏิทานนางแนสราชิริวในบ้านโจรมขนมสิกาตลาปีครูจบบอลอมปีกากัดบันทอยกาปราปราพลาสติกกันลองม็อกบ้านในดังถาโปรเจียปวรวัดขนมเรจานีพนมปิ้งบ้านปราปราทองพลาสติกมันติดเชียงรับเรียนทองเต้ขนมบุตรไงบุตรไงจำนวนนี้คือจานเชียงกาปราปราขนมบรรดาประเทศขนมดมบอลอรบนั่งประเทศจันกาปราปราทองพลาสติกไอ้บังกอฮันในภัยภายในปฏิทานนั่งทัวร์ไอ้คนขาดสกปรกระบบโปรเจียปวรวัดก็โดนเฉียดสัตว์ชีเรียรอชน้ำรัฐาภิบาลกัมพูชีบังคับบังทวิกาเอารอบเลียนดอลลาร์ปิกาสำนอทองพลาสติกนี่สถาปนัสลาดงเนื่องจากสกามจุนปาริธานลูกอกวันเดได้เกสกอทาจีมนุษย์สมรามนุในเยท้าดังใบบัญชีมหันตรายในพบภายในนุคือปูรัตมันเตร์เปิงไปเลยรัฐาภิบาลนุตีปูลคือประชีปูรัตเนปราปรารัฐาภิบาลนั่งวิสัยเอกจุนจำใบเตร์เงินจำแนกดังนั่งทเวการวมเขียเมื่อเยื่อปีกาโจรมหรือมองปีจุนหรือกรธาบาลนั้นยื่อเตากาจำแนกดังปีโกกาโจรมนาควาจำแนกดังนั้นไหมวิกรณ์ปีกาบังคับเปรียดได้อุทิยธาเยื่อเงื่อนมองนังกาโจรมกับตันทอยกาปลายปลัวหรือมองแผ่นใดนังกาตุ่มตรมสกปรกหรือแผ่นใดยื่อนั้นอวิตาซาอุทิยธายื่อโจรมตามยื่อเป็นสกรรมเพียบยื่อผัวเต้ยแต่นายยื่อผัวเต้ยกำลังยื่อกับเกาะเปรียดยื่อกับเกาะ
ចំពោះជាមតិរបស់ខ្ញុំសព្វថ្ងៃនេះខ្ញុំបានប្រើប្រាស់សម្រាមជាច្រើនឲ្យខ្លាយទៅជាផ្ទះខ្លាយទៅជាសាលារៀនខ្លាយទៅជាតំបន់លេងរបស់ក្មេងនិងខ្លាយទៅជារោងកសិកម្មចំនួនណាយើងធ្វើបែបហ្នឹងយើងពិតជាបង្រៀនបរិការកុមារតូចដែលគាត់នៅអាយុ10ឆ្នាំហ្នឹងឲ្យគាត់យល់ដឹងអំពីអត្ថប្រយោជន៍របស់សម្រាមសម្ពត្តិជាកម្រិតខ្ញុំជឿឃើញថាសម្រាមវាមានប្រយោជន៍មែនទែនបើធៀបជាមួយនឹងមនុស្សមួយចំនួនហើយសម
ังนังควาคือซ่อมบริษัทเป็นเลิกของการกายในสำนักอนังไอคลาดจีระบอมมีประโยชน์จะยืนยืนต้องออกเลยท้าสำนักมีมีความต่างฟอลจังจมพัวชีวิตนักหยุดบอลยังเป็นปีนี้ปฏิกรรมไปเชียร์ปฏิกรรมเชียร์ขบักการยืนนังครั้งอันปีมหันตรายกระบอกแผ่นใดนั้นคือกดยืนท่าเรื่องเรื่องธรรมดากดยืนท่าการละแผ่นใดไปเจอถักได้ไปกระได้ตึ้งก็มันเคยไม่ต้องใส่ใจน้ำปัดหรือว่าขณีใดนั้นเนื้อแผ่นใดนั้นมีกระตับไปขบักการเจอรวมนำไปจูรวมติดวีพบแผ่นใดนิดใดลูกออกวันเดย์บ้านจำนายเปจิกังจงง่ายมวยปวนปีร้อยกิโลเมตรชลองกัดรำปีแค่นำไปสับสายนั่งช่วยอบรมปวดตามภูมิสกเนียเอาโยดดังปีระเบียบตกดะสำรามนั่งกายชนายสำรามโดยจีสมบอดอกนั่งทองพลาสติกเซ็งเอาคลายเกียร์บอสมินประโยชน์สำหรับปราประนั่งโจรวมกาเปียปฏิทานนั่งพบแผ่นใดแล้วเรานี้ยึดอาคารเล็กจู่ๆไปสำหรับกระตาในความปฏิกรรมเมื่อกี้นะกระตาปากทางกระไดกระตาไปเชื่อกระไดกบันไดหมดกลางช่างทิพย์ยื่นเกิดมือระดับบัตรมรธาบาระดับจัดใจนมรธาบาระดับความอ่อนโยนกำนายกำรงปิเศษนามุ้ยให้กำนายกำรงมินแต่เลยกระตาอ่อนโยนการระบบกำไรเต้กลางช่างร้อยนี่คือจีรุ่งระบบระบบปฏิกรรมเมื่อกี้ตั้งมุ้ยให้กำนายจีรุ่งระบบระบบปฏิกรรมเมื่อกี้เมื่อกี้ตลอดได้รู้ในตรงประเด็นมุ้ยดำเนินการกับใครเชื่อหรือกับการเจ้าสำนักปฏิบัตินั้นคือกระโรงครูใหม่ซึ่งการนับปฏิบัติกระโรงครูบกวดอับจูรุ่นเจติกรมราชการครูหนึ่งกระดับคนเติมคนเติมบรรทัดปีการปราบพลาสติกเรียไปนังกาบมปูลเซ็งๆโดยเจริญจะอุตสาหกรรมนังเยียนยนเจดามกากับบมพลายไปชื่อเอาเตยเชียวเวียระหาวทานก็เชี่ยประพบโดยจบบองมวยได้ขนมกาบันเจนอุสมันกาบุนิกแต่ขนมปารยากาศได้บรรดาอากาศเสถียรปลายพลูหนึ่งยังอ่อยพบแผ่นใดกันตายเป็นกบดักการหลังประเทศองค์การกิจการพิเศษสัตว์มนุษย์กัมพูชีนั่งเจสการมจวนปาริธานลูกอุดเลงมินประสาทาไพรเชอร์คือจีประพบดอกสำคัญขนมการซาลมหนึ่งแผ่นใดนั่งอากาศสถิตโดยสรุปโยอุสมันกาบุนิกมันอ่อยเป็นปริมาณจราจรหัวกลมรัดหนึ่งขนมปริยากาปนตายลงสำแดงการสาวสไลโดยซาแต่ระบบกรงพรมปิงปาราเจย์ขนมการตบสกัดกากับบอมพลายไพรเชอร์ยิ่งมีการบำเพ็ญโครงการเศรษฐกิจกู้เรื่องสมุดปัจจุบันมันการลงทุนเราชั่งในมีการการลงทุนของคนไทยโดยทำจิตจางอย่างสำคัญทบจางจีนนะรับชั่งมาพัฒนาบนประเทศพวกนี้ในสาธารณจีนมีการบังไปเชื่อบังบังทุนทิ้งทำจิตยิ่งเศรษฐกิจการรบกวนแรงการกำลังไปเชื่อได้ทุกอย่างยิ่งมีการกู้ร่มในกลุ่มคนไทยทำจิตต่อทนทุกแบบนี้ยิ่งให้กิจการตั้งจังมาจมุนรัฐบาลริงกูวัดการสมุดกระดูกจีตเล่มาจำนวนก็ประมาณสองหรือมือก็คลาดคลาดหนึ่งตาตาตัดสอดสอดเตอร์เอาจุดต่อจุดกาใครระบบปีพรสจุดจิตอาเป็นตะกี้กระดานกดมือการอุ้มต้มเลยซาแต่พลอยตัดมาจำนวนตัวบางกรมพลอาจจะจนกดบางลงไปสอดสอดเตอร์จุดกาหรือกดน้ำอุตสาหกรรมระบบการกรมพลสำหรับประเทศนั้นมีสูงมีสูงนี่สำหรับเครื่องประตามระบบโทรศัพท์ชุดประเทศประเทศจีนมีจีประเทศเนี่ยก็ยิ่งมีระดับที่ตันหน้าดันใบสำหรับเครื่องตามการบำรำปูและการเสียบโดยจีเพื่อตะกินมุขครั้งยืนยันแต่รุ่งจำสลับตะปันหนึ่งกลุ่มดังสุดดาวกาเทียบแต่พุ่งดาวครั้งยืนยันแต่สำหรับติดตามเอาไว้ในทอมจีบยืนยันหนึ่งยืนยันจิตสายกาปีบานมัดจับติดวิธารุ่งมือตามแบบยถากรรมเลยนะก็สลับสลับด้วยนะตัวของมือเติ้ลลูกอุ้ยเลยอ่างถ่ากลุ่มรบไรเชอร์กัมพูชีปัจจุบันนี้กึ่งเซซอจนล้อมมาเพย์เพื่อร้อยปันนอโลกอมเปียวเนียวอ้อยเพียกีเปียป้อนโจรวมกาเปียทนเทียนธรรมจิตจีบิเซสหกุมอรบจันนั่งจะป้นจีดามตระแต่บรรชบกาติงเชอร์ปีประเทศเวียดนามและดักเจงปีประเทศกัมพูชีทีเวียพบแผ่นใดคือจีประตกาประวัติศาสตร์มวยได้ผู้จีดามได้ประสบเพียสหรัฐอเมริกคือโลกไกลอดเนสันในรัฐวิสคอนซินและไงที่มาภายปีคายเมซาชนะมวยป้อนประมูลร้อยเจ็ดสับลอยเมียนประเทศจนอเมริกประมาณมาภายเลียนเนี้ยโจรวมดาขบุญในตามตีกรงในรถในเนี้ยบังไฮปีกาปลุยบารอมจมพูการลังในวิบัติปาริธานนังเตรียมเตียดอสไรในปัญหาจิมูลฐานรวมเป็นการบ่มปลุกตัก
nâng cho là các chị đàm. Bần tọa máu, nâng không chân nằm một quan bằng 471, ông ca giả hạp ra chia chết, bán phát đám bà rô bị thi phục phạm đầy chỉ lực đồng bồn. Hồi nâng chân nằm một quan bằng 472, các vị thi bà rê thang nây ông ca giả hạp ra chia chết, có trời bằng cả làng đám bây xa ca chìm mùi rõ thà bị bà bà tên nha nha. Không ca bình nhất, nâng ảnh ở vốt, cô ca đọc lại bánh hà bà rê thang thả chết nâng ổn thả chết, tạm rõ dạ rục phiếp, nâng sở ca mở phiếp xên xên. Nẹ chùm nên phải bà rê thang lực lang thả, cả bần truyền ôi mà nô dô đấng, ông bì phọt bác bò này chết plastic, nâng chết rõ lãnh thò mà chết cứ chìa đương xâm khăn bòm phọt. Bà mà nô tẹp ọp rõm bọt trao cường plastic, tớ bà bà sạc rô cơ chết, rồi gọt đa vịt sọp xăm bà rẻ nô, cứ vi thua ai sẽ chạy kết nhạc xa chung ca, đại đám chục đám chết, tớ tụ bàn chùm nô bì ca lụ sạc vỉa, hỏi bà rẻ thán có mân công vò lại xa plastic đài. Nhưng bà chết chùm nán, Asisray, Washington. ជាបន្តទៅទីនេះខ្ញុំបាទសនចររថាសូមជូនព័ត៌មានបញ្ចប់មន្ត្រីនាំពាក្យក្រសួងមហាផ្ទៃលោកឃឿនសុភ័ក្របានចាប់ប្រកាសអាស៊ីសេរីថាជាអ្នកដែលបញ្ជាមានការបំបីមកបាក់ជាតិនៅគ្រាដែលអ្នករាយការណ៍ព័ត៌មានអាស៊ីសេរីដោយក្រុមប្រជុំសុខាតាញាធរបស់លោកមានបានចាប់វិធានការណាមួយតាមចាប់ខ្លួនឬធ្វើបច្ចុប្បន្នមន្ត្រីចងគពស់គណៈបក្សសង្គ្រោះជាតិ ខណៈដែលក្រុមប្រតិទិននេះកំពុងមានវត្តមាននៅប្រទេសឥណ្ឌូនេស៊ីនិងជប៉ុនដោយដាវ៉ៃដែលលោកហ៊ុនសែនធ្លាប់បានប្រមានពីការបញ្ជាចាប់ខ្លួននេះជាច្រើនលើកច្រើនសារនោះប្រតិកម្មរបស់លោកឃឿនសុភ័ក្រនេះគឺជាការចំអកឲ្យលោកហ៊ុនសែនដែលជាចៅហ្វាយនីរបស់ខ្លួនអ្នកវិភាគនយោបាយមើលឃើញថារបស់លោកហ៊ុនសែនអាចនឹងកំពុងព្យាយាមទប់ស្កាត់ស្ថានការណ៍និងកម្លាំងនយោបាយមិនឲ្យធ្លាក់ចុះផងជ្រៅជានិច្ចទៀតដើម្បី
ប្រលោកមិនបានសួរនាំនាយរដ្ឋមន្ត្រីវៀតណាមលោកវៀនសុនហុករហូតដល់ទៅពីលើកជុំវិញព័ត៌មានដែលប្រព័ន្ធឃោសនារបស់លោកហ៊ុនសែនអះអាងថាបានទទួលព័ត៌មានពីហ្វេសប៊ុកជួនណានាមឹកហើយបានយកមកចុះផ្សាយបន្តយ៉ាងកក្រឹកកក្រៃនោះដែលចោទថាលោកសំស៊ីបានលួចចរចាស្ងាត់ស្ងាត់ជាមួយមន្ត្រីចង់ខ្ពស់វៀតណាមរឿងព្រំដែនការពិចិត្តដល់5ឆ្នាំមុននោះមន្ត្រីនាំពាក្យគណៈបកប្រជាជនកម្ពុជាបញ្ជាក់ប្រាប់អាស៊
ដែលបានចុះផ្សាយអត្ថបទពីទំព័រ លោកនាងកញ្ញាអ្នកស្ដាប់ជាទីមេត្រីកម្មវិធីផ្សាយរយៈពេល 1 ម៉ោងនៃវិទ្យុអាស៊ីសេរីជាភាសាខ្មែរនៅពេលនេះចប់តែប៉ុណ្ណេះយើងខ្ញុំសូមជូនពរដល់លោកនាងព្រមទាំងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកុំបីគ្លៀងគ្លាតឡើយខ្ញុំបាទវ៉ែនសុមេតខ្ញុំបាទសនចន្ទថាព្រមទាំងក្រុមការងារទាំងអស់នៃវិទ្យុអាស៊ីសេរីសូមអរគុណនិងសូមជម្រាបលាបាទសូមជម្រាបលា